마음이 편안해지는 짤. 어디가 마음이 도대체 편해지는 거지? 보기만 해도 마음이 너무 불편한데? 이거 어떻게 뜯어? 와, 이거 변기통 이거 왜 이래? 이거 누구야? 어떤 놈이니? 이번엔 다이소에서 샀다. 이거 다이소에서 샀네. 이거 치수도 안 재보고 그냥 가갖고 와 이거다 이러면서 목에 걸고, 그러고 분명 기분 좋아서 왔을 것 같은데. 야, 이건 너무했다. 야, 이 치즈케이크 여기 이렇게 자르라고 선까지 만들어놨는데 이건 불순한 거 아니야? 이거는 이거 누가 마음이 편해진다. 이거 마음이 너무 불편해지는데. 나 막 소화불량 할 것 같아. 잠깐만. 누구세요?